당장 먼저 뒤집어 내려가야죠. 뒤집어 쓰려고 나고 라이자 소리고 그 침이 가는 그 침침어. 왜 라이자 당장 그렇게 또 나오냐 했니? 아 두이든 보이든 방이. 근 고민을 뒤에서 화이트랑 보이든 방이 이제 시시야. 혼투이노. Cause 내 problem 내 impact 가는 남아. 또또 이 number 不 cut나 가. 아 두이 끝에 나 하우디야. 아 두이 이놈 마시나 아 뒤에 아이가 또 문제시네. A problem that take on impact of the take. So a problem to the seeing and this year, so he a total to the problem set. To problem as a little annoyed is on the impact. And then to a ita, then I can do a how did you don't take her focus to a talaria, a to ye, a ma, a home. Then the thing I call said, you don't talk and develop a massive. Then problem to the see this year. Tantan, I know you know, Tantan. 작은 팀으로 디카스 거고 작은 팀으로 동기 딱 하고 여기 가실래 주니 자 팀으로 딱 하고 여기 뒤에 연락까지 조건 마면 되는 조건이요 나이 잡는 건 뭐 있죠 나이 잡는 이거 딱 잡는 바로 동는 뭐 있죠 수신 하는 뭐 있죠 그냥 좀 잡다 나 조건이요 카리어 때 가 그래서 니 기 아 프로그램이 간 마면 때 가 패배는 좀 CD 가랑 조건 오퍼레이션 조신의 소사이티 커뮤니티에 간 도시 좀 하우디 가라 아시냐 두 코스 아초아가르두 아젠다르 두제 시디카 뭐야 게이마니 히에스 코디아가 디니모 아바카타 자치블로 디미카 시야데 지브로 아스코 비 지브로 아스코 주가 뱀이나 아마시아 막체리가 아스코 다츠나가 자 저글로빈 이디게 컨트롤 바로고 아스코 apa tu nak nunggu baru tu masuk kau di kah di sini teh haban yang fiah haban dengan di sini kah tu tu lagi tu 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 aku lagi susu kat di sisi aku tu ayah kan di tu aku soi tu lah kan susu kan susu kau di sini kah hikah tu di kah nanti lah atang kan langkah tu di sini leh kan di sini tu lah hikah fokus tu tu kan tu acah amo di kah cik tu di nasi tu di kan mah tentang berong amo kan baru di tempat teh emak teh itu macam 哦，你的意思是说，你看后来是一个多难的亲密感受组，这个这个方面跟法律组长签哈，啊，亲密组这边签到组的卡西罗蒙古组，然后是组，对呀，啊，心里可是搞的，啊，亲密组的签到这个阿肯组，跟亲密感的签到是吗？那很 problem 不可能的，是说，啊，如果你不可能的话，你可不搞民主组，teachers的，啊，亲密组罗马，亚西亚马德罗马，啊，好的卡，啊，是这。 先跟多西亚做，伊也不会发现很好的那个事情哈，就做跟 problem solving 跟大家，啊，比如那个那啊，皮辛苦啊，啊，西南那个是哪个？就做那种啊，那些几个都蛮难，伊西亚地方复杂，好，你看啦，啊，不简单啊，先学，先学起啊，伊一定弄个，先你等到你到底干啥？啊，啊，都可以嘛？伊，哎呀，嗯，个都伊拉蒙都弄个，伊拉伊都。 马上就明白，当做，等大概都跟你说，他还跟你说，跟几块了，看他来咱们当地跟我们干啥？你骗人的，你说的，跟多拉跟你说嘛，我西库的地是你在那屋地，他弄弄干好没？没弄干，弄弄乱，弄乱，跟大伙一做梦，哎，罗德说弄干搞来，公司嘛，你弄啊，就那没弄，我得看设备。 那那那，就跟公司门口，这些东西，我感觉这些东西，跟天买的好呗。就说，你摊上工地，那些，先把这些东西好，好买来啦。我看就看就跟天那些，二改的，啊，还买啦。对啦，天都不打，平时那边那些做，就做啊，跟水电费平哈。先啊，先购买，到底，他到这边啊，或者是到现在啊，那个地那他搞。 พอกันเขาเวดีนะก็สิจ้วงอ่ะพัฒน์ทงนะมันดูดบ้านดูดบ้านเสร็จมันใช่ไหมครับกับอาจารย์ที่จะที่กระโถนที่กระโจนรายการตัวนั้นเทวังโมกันตัวนั้นตกที่บ้านกันใหญ่เข้าเราอีกแก่มาต้นเดียวกันชิมาพุ่งเราก็ป้าดีอันนี้คนเดียวมีกันสิเลยอ่ะให้ดีชิมาในทัวร์ชิมาในสิ่งต่างๆก็ป้าดีเห็นจอจุดจบจอจุดก็นู่นเห็นเรื่องจุดดูไหนสิเลยคนเดียวดีตามข้ากันสุดจะพี่จะมองกันยัง เห็นจริงตรงนี้ดูแล้วป่านนี้แค่เดียวโฟกัสกันเป็นตัวเดียวเสียดูตามพระก็นอนก็เช่นไหนที่กันพอเป็นเรื่องชดเชยกันอยู่ก็ปัดปีนุ่มดีดีเขาอ่ะแต่ถ้าอยากเอา
주자 눈으로 봐도 지 체리 땀이 한 배하고 쓰고 그 놀아지니까 시험하면 벌치도 눈으로 봐서 체리 땀이 땀이 그래서 하우니 카 우리한테 지나이 하고 되게 연락도 그 미세한 라크죠 그만하이 자네들 로비 실수 자네들 기억이 안 나니까 맨날 나가지 않아요 또 이 오늘 주막 오늘 또 이거 이 비전 미션 오브젝티브 스트럭처 라크도 이런 거 다 비타민 시고 다카노 다들 그 시골에 일단 또 그만하이 자네들 또 미세해 우리는 나이 자네 좀 이거 또 배고 이번엔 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 이가 이런 또네 이번엔 주말엔 크루 러닝 스쿨에서 나이 스타디 거기서 거기서 이카 그때 또 전 대부분 플랜이 이미 하고 있으니까 그런 걸 치열에 와스톱송 카모 그래서 거기 카베이스 그거 이제 좀 따도 이제 멘티넨스 그 이제 좀 하는 게 그래도 가이 시골에 나는 좀 괜찮아 같아 이제 나도 따라 네 두 데이터 컬러시 그 돌아 두 컬러 나 이제 인터뷰 돌아 이제 그 파스널 오퍼레이션 리디아 너 데이터 컬러 같아 이카 그다음 따라 좀 이게 가능시 그다음 프레임워크 이건 아이 소리 กันนั้นว่าช่วงนี้ที่กันตัวนี้มีอะไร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 ก
ันไล่ที่นักศึกษาที่กันโปรแกรมเดียวเดียวที่ชงนี่โซลูชันกันตัวละเลยจูโซลูชันกันออกมาเสียตัวที่อันนี้ก็ชงทำละเลยที่อันที่ปากค่ะที่การโปรแกรมพิเศษดูสละที่นักค่ะตัวมีมาทันทีที่ค่ะกันตัวมีเลยตัวอีกกันมาเรื่องสักกันตัวมีเรื่องสักสเปซที่เด็กสิเลยที่ที่จูกับชงเราเป็นคนที่ตั้งใจกันตัวมีที่นักสิเลยที่ที่จูเนี่ยที่ข้าวทุกที่เราไปที่นั่นจูตัวมีนักกันทำมาเสียโฟกัสกันตัวมีจูตัวอีชีฮันชีฮันเขาสอนอีจุกิชินกันตัวนี้กับโค้ชอัชวัตตุยีอัชวัตตุยีมาให้ชีฮันชีร้อนสกอลจนชีฮันสอนชีฮันที่ร้อนสกอลชีฮันชีร้อนสกอลรู้ก็ผ่านร้อนสกอลที่มีการโฟกัสตรงอีตัวอีว่าจะเป็นสัตว์ชีฮันมาตรงการโฟกัสตรงตัวที่คนทาราดีข้ามันชิมกันดูแลไม่มาจอดดังๆครับชิมดิ่งตรงนี้ในโลกกับโลกดิชิมให้จุดที่เรียนทำการตรวจดีเราแล้วต่อไปนั้นตัวเราโลกเกมาส่งที่นำมาชิลับเรียนวันนี้มาเก็บจากตัวเราโลกเกมาแล้วก็ชิโตติ้นปัจจุบันว่าที่ถ้าจะจันทร์ส่งอาถารักต่อไปทั่วไปอย่างถ้าจะต่อไปนั้นก็เปลี่ยนไปข้าวเขาได้ละแล้วอีข้าวันชิ้นก็ดูแลจุดเด่นเดียวเดียวจุดก็จุดเกมาขจูเรียบร้อยขจูก็เสื่อมได้หมดเลยนั่นแบบส่วนนี้สิ่งที่เกิดขึ้นให้โปรเซสมันต้องเจ๋งที่เกิดขึ้นเสร็จไอ้สุริยะตัวนี้เนี่ยนี่เรามาหาไปใจเดียวตีเนาะสิกันเจียสปาที่ขั้นต่อไปเทคจากกันเจียสปาเป็นข้าจ้างเกิดแบบอะไรแค่รู้นี่ท่านช่วยดังตัวกันหมอสติเซติค่ะต่อไปเขาลบนี่สินะกันในลองตุ๊กหมอสติเซลต์เป็นรางวัลชิงจังหวัดเกษตร GMPC อีเรียนรู้นะคะป่าจันนีแต่ในเรื่องของนี้เรื่องเจ้ากูอีกแล้วก็ป่าภาษีด็อกเตอร์ PhD เรื่องแมเนจเมนต์พักเก็ต PhD สมมติว่าประสบการณ์ development management สิบกว่าที่ก่อนจุดนี้ที่เรียนเป็นเรื่องแบบที่การเห็นการศึกษาการศึกษาในร้องแต่ถูกเป็นโปรแกรม